장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구 1. 위 드라이버 세트 필립스 드라이버 포함 2. 핀셋 3. 정전기 방지 손목띠 샵사인 단계 1 전원 차단 노트북의 전원을 끄고 전원 어댑터를 분리합니다. 배터리가 있는 경우 배터리도 제거합니다. 샵사인 단계 2 하우징 분해 1. 노트북 뒷면의 나사를 모두 풀어줍니다. 이때 나사를 잃어버리지 않도록 주의하세요. 2. 핀셋을 사용하여 하우징을 조심스럽게 분리합니다. 이 과정에서 힘을 너무 주지 않도록 합니다. 샵사인 단계 3 쿨링팬 접근 하우징을 제거하면 쿨링팬이 보입니다. 쿨링팬의 전원 케이블을 조심스럽게 분리합니다. 샵사인 단계 4 쿨링팬 제거 쿨링팬을 고정하고 있는 나사를 풀어줍니다. 이때도 나사를 잃어버리지 않도록 주의합니다. 팬을 조심스럽게 드러내어 제거합니다. 샵사인 단계 5 내부 청소 팬을 제거한 후 내부에 쌓인 먼지를 청소합니다. 압축 공기나 부드러운 브러쉬를 사용하여 청소하면 좋습니다. 샵사인 단계 6 새로운 쿨링팬 장착 새로운 쿨링팬을 설치합니다. 팬을 고정하는 나사를 조여주고 전원 케이블을 다시 연결합니다. 샵사인 단계 7 하우징 조립 하우징을 원래대로 조립합니다. 나사를 모두 조여서 잘 고정되었는지 확인합니다. 샵사인 추가 정보 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 무료 전문 진단도 가능합니다. 수리 전 견적을 받아보세요. 샵사인 단계 8 테스트 모든 조립이 완료되었으면 노트북을 켜서 쿨링팬이 정상적으로 작동하는지 확인합니다. 정상적으로 작동한다면 작업이 완료된 것입니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.